Hello guys, আসসালামু আলাইকুম। Welcome back to my channel Mister Russell's Vlog. আশা করি আপনারা যে যাত ভালা আছইন, আমিও যে যাত ভালা আছি। আর দেখরা আজকে ভিডিওটা মোটর ব্লগ, আর মোটর ব্লগর লগে আছে একটা স্পেশাল মানুষ। তো আজকে হঠাৎ করি একজন শৌখিন মানুষের সাথে দেখা। শৌখিন মানুষ কওয়া যায় না, শৌখিন বাইক রাইডার। তো বাইকটা পুরা একবারে সাজাইলিছইন, যেরকম বিয়ার গাড়ি সাজানো হয়, ঠিক সেই রকম সাজানো হয়েছে গাড়িটি, অনেক সুন্দর হয়েছে। তো আমি হঠাৎ করে বাইকটা দেখলাম সিলেট যেটা আছে বাইপাস পয়েন্ট সাদাপাথারো, ওখান থেকে তানোর পিছে পিছে আমি গেলাম একবারে গ্রান্ড সিলেটর সাইডে দিয়ে এয়ারপোর্টর যাইবার আগ পর্যন্ত। তো দেখলাম বাইকর একবারে সব কিছু, সব যেলা বিয়ার গাড়ি সাজানো হয়, সব পার্টসগুলা ওলা লাগানো হইছে, পাওয়ার লুফার পর্যন্ত ওরকম সাজানো হইছে। তো আশা করি খুবই শৌখিন মানুষ। আর ভাইরে চিনলে আপনারা মেনশন দিবা, আর কোন জায়গার ভাই দিলে আপনারা চিনইন, আপনারা একটা কমেন্ট করতে পারবা। আমি যেহেতু চিনরাম না তানরে, আর হঠাৎ করি দেখা হইছে, খুবই সুন্দর লাগের, খুবই সাজালু গুছালু, সবে তানার মুখে চাইয়া আছইন। তো ও জিনিসটা ভালা লাগছে, আর একটা ভালা লাগা, সুন্দর, চমৎকার এবং চমৎকার লাগে। তো এয়ারপোর্ট রোডর সবেউ চাইছইন তার মুখে, সুন্দর একটা ভিউ, খুবই চমৎকার, চমলক্ষ। আমরা যে গ্রান্ড সিলেট আছে আতর বামে, গ্রান্ড সিলেটর সামনে যাইমু, ও পাশে যাইমু, অন্য একটা প্রোগ্রাম আছে, একটা ছোটোখাটো প্রোগ্রামও যাইমু। এর আগে ভাইর সাথে দেখা হইছে। তো আসলে ভিডিওটা যদি আপনার ভালা লাগে অবশ্যই শেয়ার করবা, সাবস্ক্রাইব করবা ইউটিউব থেকে দেখলে। আর যদি নতুন নতুন ভিডিও চাইন আপনারা কইবা কোন জায়গার ভিডিও দিতাম। তো ভাইর সাথে শেষ দেখা হই যাইবো, ভাই বামেদি ঢুকি যাইবা, ওদিকে যাইবা গিয়া। আর আমি যাইমু গি সুজা 22 টিল্লার মুখে। তো শেষ দেখা হই যার, দেখউক্কা ভাইরে কাছ থেকে দেখউক্কা, খুবই সুন্দর, খুবই চমৎকার, খুবই চমলক্ষ একটা সাজ। ভালো থাকউক্কা সব, সেই পর্যন্ত আল্লাহ হাফিজ। প্ল্যানিং করে।